ఓం శ్రీ మాండవ్య నారాయణ స్వామియే నమః. ఆంధ్రప్రదేశ్ రాష్ట్రంలో ఉన్న తూర్పు గోదావరి జిల్లా సామర్లకోటలోని ప్రముఖ దేవాలయం శ్రీ మాండవ్య నారాయణ స్వామి దేవాలయం. ఈ ఆలయానికి గొప్ప చరిత్ర ఉంది. త్రేతాయుగంలో దండకారణ్య ప్రాంతంగా పిలువబడే ఇక్కడ తపస్సు చేసిన మాండవ్య మహర్షిచే ప్రతిష్ఠించబడిందని దీనికి ప్రసిద్ధి. దక్షిణ బదిరిగా కూడా ఈ దేవాలయానికి పేరుంది. ఈ దేవాలయాన్ని చేరుకోవాలంటే సామర్లకోట కుమారరామ శ్రీ భీమేశ్వర స్వామి వారి దేవాలయం వెలుపల కుడి చేతి వైపు ఉన్న మార్గం గుండా వెళితే ఈ ఆలయాన్ని దర్శించవచ్చు. అయితే శ్రీ మాండవ్య నారాయణ స్వామి వారి దేవాలయానికి వెళ్ళే మరొక మార్గం ఏమిటంటే రాజమండ్రి నుండి, అనగా ఇప్పటి రాజమహేంద్రవరం నుంచి బిక్కవోలు, ద్వారపూడి, హుస్సేనపురం గ్రామం మీదుగా గోదావరి నది కాలువ ప్రక్కగా చక్కెర కర్మాగారం గుండా వంతెన కుడివైపు రోడ్డున ఆనుకొని ఉన్న చిన్నపాటి నడిచే లోహ వంతెన మీదుగా ఈ ఆలయాన్ని చేరుకోవచ్చు. క్రీస్తు శకం 655వ సంవత్సరంలో చోళరాజైన రెండవ పులకేశి ముని మనవడు విజయ ఆదిత్యుడు ఈ దేవాలయాన్ని నిర్మించారు. ఆలయ గోడలపై ప్రాకృత భాషలో అనేక శిలాశాసనాలు లిఖించబడి ఉన్నాయి. ఇక్కడ ఓ ప్రత్యేకత ఉంది. ఆ విశేషం ఏమిటంటే స్వామివారి సన్నిధిలో కాకుండా దూరంగా అమ్మవారి విగ్రహం ఉంటుంది. ఈ ఆలయ ప్రత్యేకతలలో రెండవది, విద్యను అభ్యసిస్తున్న విద్యార్థులు తమ పరీక్షలలో విజయాన్ని సాధించటానికి నిత్యం ఇక్కడ పాఠాలను వల్లివేస్తుంటారు. ఆలయ ప్రాంగణంలో ప్రశాంత వాతావరణం ఉండటం వల్ల పోటీ పరీక్షలకు వెళ్ళేవారు కూడా ఎక్కువగా వస్తుంటారు. వీళ్ళు ఉదయం వస్తే తిరిగి వెళ్ళేది ఏ సాయంత్రానికో. ఇక్కడ స్వామివారి ఆశీస్సులతో ఎందరో ఉద్యోగాలు సాధించారు. అందుకే స్వామివారిని విద్యానారాయణుడు అని కూడా పిలుస్తారు. ఇంతటి గొప్ప చరిత్ర ఉన్న, ఎంతో ప్రసిద్ధిగాంచిన ఇలాంటి దేవాలయాలను కాపాడటం మన అందరి బాధ్యత. అందుకే చేయి చేయి కలుపుదాం, మన ఆలయాలను పరిరక్షించుకుందాం. ఓం నమో శ్రీ మాండవ్య నారాయణ స్వామియే నమః.